الرحمن الرحيم. މޫސާގެފާނުގެ މަންމާފުޅުގެ ހިތްޕުޅު ބިރުވެތިވެވަޑާގެން ހެޔޮ ވިސްނުމުން ހުސްވެއްޖެ. އެއީ އެކަމަނާގެ ދަރިކަލެއްކަން ފާޅު ނުކުރެއްވީ ހަމަ ކިރިޔާއޭ. ތިމަންރަސްކަލާނގެ އެކަމަނާގެ ހިތްޕުޅަށް ސާބިތުކަން ނުދެއްވިނަމަ، އަދި ހިތްހަމަޖެހުން ލިބިގެންވާ މުއުމިނަކު ކަމުގާ ނުލެއްވިނަމަ، އެކަން ހާމަ ކުރެއްވީހޭ. صدق الله العظيم. ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނު ކަމަނާއަށް ރައްދުކޮށްދެއްވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނު ކަމަނާއަށް ރައްދުކޮށްދެއްވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނު ކަމަނާއަށް ރައްދުކޮށްދެއްވާ ހުށީމެ. އާނ، މިގޮތަށް، މިގޮތަށް. މާތް ﷲ ވަޙީ އަހަރެންގެ ހިތަށް މި އިވުނީ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނު ކަމަނާއަށް ރައްދުކޮށްދެއްވާ ހުށީމެ. އަދި އެކަލޭގެފާނު ރަސޫލަކު ކަމުގާ ލައްވަވާ ހުށީމެ. ދަރިފުޅާ އަވަހަށް ދޭބަ. ކޮންތާކަށްތަ މަންމާ؟ ކޯރުގެ އައްސޭރި ކައިރި އަވަހަށް ދޭ. އޭނާގެ ފަސްފަހަތުން ދޭ. ކަލޭގެ ލޯމަތިން އެއްގޮތަކަށް ވެސް ވަންހަނާ ވިޔަ ނުދޭތި. ދަރިފުޅާ އަވަހަށް ދޭ. އަވަހަށް ދޭ. އޭނާގެ ކަންތައްތައް ނިމެނީ ކިހާ ހިސާބަކަށްތޯ ބަލާ. ރައްކާތެރިވާތި. ދަރިފުޅާ ރައްކާތެރިވާތި. ރައްކާތެރިވާތި، މީހަކަށް ފެނިދާނެތީ. ތިމާގެ މީހަކަށް ވެސް ނުފެންނާތި. އެމީހުންނަށް ނޭނގޭ ގޮތަށް އޭނާ ކާރިއަށް ދޭ. ސާހިބާ، ތާޒާ އަރުޝީގެވެރި މާތް ސާހިބާ. ސަލާންވަންތަ ފިރުޢައުނުގެ ބައިވެރި ސާހިބާ ކަމަނާ. އަހަރެން ވައުދުވަން. ތިޔައީ ކޮން އެއްޗެއްތަ؟ މަތިޖަހާފާ ވަށިގަނޑެއް. ކޮންތާކުން؟ ކޯރު. ކޮން އެއްޗެއްތަ ހުރީ؟ ރީތި ފިރިހެން ކުއްޖެއް. ބަލާ. އާ، މަރްޙަބާ. އަލިވެގެންވާ ޖަވާހިރެއް ގޮތަށް އެއޮތީ ނިދާފަ. ފެހިކަމާ ފެނުގެ ތެރެއިން މި ލިބުނީ ކޮންކަހަލަ ހަދިޔާއެއްތަ؟ ފެން، މޫ، ގަސް، ސާ. އެހެންވީމަ މޫސާ. ގަނޑުވަރުގެ ސާހިބާއަށް، އަރުޝާ ތާޖުގެވެރި ކަމަނާއަށް ބާއްޖަވެރި ހެނދުނުގެ ވެދުން ދަންނަވަން. ބޭބެ، އެއްބަނޑު އެއްބަފާ ސިންހޫތު، މަރްޙަބާ. އަޅުގަނޑު އެކަންޏެއް ނޫން. އަޅުގަނޑާ އެކުގަ ބޮޑުބޭބެ ނާފިޔާޔާ އޭނާގެ އާނުވެސް އެބަ ހުންނެވި. ނާފިޔާއޭ؟ ނާދެވޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ދޯ؟ މި ދަރިފުޅާތަ ފިރުޢައުނު މާ ގަބޫލުފުޅުވީ؟ އާނު. އެކަމަކު އަނެއް ދަރިފުޅު. ފިރުޢައުނު ކަލާނގެ ވިދާޅުވެފައިވަނީ އޭނާގެ ލޯފުޅަށް އެކުއްޖާ ފެނިއްޖެނަމަ ގަތުލު ކުރައްވާނެ ކަމަށް. ކަންބޮޑުނުވޭ ބޮޑުބޭބެ. އޭނާގެ ނަމަކީ ކޮބާ؟ އޭނާގެ ނަމަކީ ސީނޯ. އޭނާއަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ، ބޮޑުވާއިރަށް އޭނާގެ ޚިޔާލު ނުބައިވެއްޖެ. ހެޔޮ ވިސްނުންތެރިންނާ ދެބަސްވެއްޖެ. ބަދަވީންގެ ތެރޭގަ އުޅޭ ނުބައި މީހުންގެ ޢަޤީދާ ޤަބޫލުކޮށްފި. އެކަމަކު، މި އާނޫއަކީ ވެރިކަމުގެ ޚާންދާނަށް ނިސްބަތްވާ ހެޔޮ ރަނގަޅު ނަމޫނާ ކުއްޖެއް. ޖަލްސާތައް ޒީނަތްތެރިކުރޭ، ޒަމާނުގެ ޢިލްމުތައް ދަނޭ، ޤައުމުގެ ހުރިހާ ތަހުޒީބެއްގެ ރަމްޒެއްކަމުގަ ބެލެވޭ ކުއްޖެއް. މި ކުއްޖާއަށްޓަކާ ބޮޑުބޭބެ ގަނޑުވަރަށް މި ރަސްގެފާނުގެ ޒުވާނުންގެ ޝާހީ ދަރުބާރުގަ އޭނާވެސް ހިމަނާދެއްވާތޯ ރަސްގެފާނަށް އެދި ދަންނަވަން. މި ރީތި ދުވަހު، މި އުޖާލާ ހެނދުނު، ކަލޭ މަސައްކަތުގަ ކާމިޔާބު ލިބުމަށް އެދެން. ސިންހޫތު، މިއަދު ކަލެޔާ ބައްދަލުކޮށްލަން އެކަނި ވަގުތުކޮޅަކަށް އެދެން. އަދި ހޫރު. ސާހިބާ. އެ ކުއްޖާފުޅު ކޮބާތަ؟ އުޑުދަށުގަ ޖާރިޔާއިންނާއެކު. ހާލު ކިހިނެއް؟ ކިރުމައިން ގެނެސްގެން ކިރުދެވޭތޯ އުޅެނީ، އެކެއްގެ ގާތުންވެސް ކިރެއް ނުބުއި. އެކުއްޖާ މަރުވާން ދޫކޮށްލަންވީތަ؟ އެހެން ކިރުމަޔަކު އަވަހަށް ހޯދަބަލަ. ސާހިބާ، އަސްތަބުލްގެ ވެރިމީހާގެ އަންހެނުން ވެސް ގެނެސްފިން. ބުނެވޭ ގޮތުގައި ވަރަށް ފަހުން ވިހޭ އަންހެނެއް. ދައްކަބަލަ. ކުޑަކުއްޖާފުޅާ، ތިޔަ ކުއްޖާފުޅަށްޓަކާ ހިތާމަޔާ ބިރުން އަހަރެންގެ ހިތް ކުދިކުދި ވެއްޖެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ފިރުޢައުނާ ހާމާނުގެ ކިބައިން އޭނާ ރައްކާތެރިކޮށްދެއްވާނދޭ. މީ ކޮން އެއްޗެއް؟ ފެންގަނޑާ ގަސްތަކުގެ ތެރެއިން ފެނުނު ކުއްޖެއް. ސާހިބާ ނިކަން ބައްލަވާ. ކިހާ ލޯބިތޯ؟ ފެން، މޫ، ގަސް، ސާ. އެހެންވީމަ ނަމަކީ މޫސާ. އެކުއްޖާ ހައިވެގެން ދެފުށް ޖެހިފަ. އަޅުގަނޑު ތަފާތު ކިރުމައިން ގެނެސްފިން. އެކަމަކު އެކަކު ގާތުން ވެސް ކިރެއް ނުބުއި. މީ އިބްރީ ފިރިހެން ކުއްޖެއް. އަހަރެންގެ ކަލާނގެ ހާމޫންގެ ވަޙީ ދޮގެއް ނުވާނެ. އެމީހުން މަރަން އަހަރެން އެނގި ކުދިންގެ ތެރެއިން ކުއްޖެއް މީ. ނޫން. މީ އަޅުގަނޑުމެންނަށް ލިބިފާ ހިތްހަމަޖެހުމެއް. އޭނާ ގަތުލު ނުކުރައްވާ. އަޅުގަނޑުމެންނަށް އޭނާ ފަރާތުން ފައިދާއެއް ކޮށްފާނެ. ކަލެއަށް ފެންނަނީ ކިހިނެއް ހާމާން؟ ކިރުމައިންގެ ގާތުން މި ތުއްތު ކުއްޖާ ކިރު ނުބޯނަމަ، އޭނާ ރަސްގެފާނުގެ އަމުރުފުޅަށް އަމިއްލައަށް އެ މަރުވަނީ. މިހިރީ ކަލޭގެ ބޭބެ. އޭނާ ކަމަކަށް އެދުމުން އެކަން އަހަރެން ގަބޫލުކޮށް އަހަރެން ޚިދްމަތުގަ ބަހައްޓައިފި. ސިންހޫތު އަޅުގަނޑާއެކު ވަގުތުކޮޅަކަށް ބަހައްޓާ ދެއްވުމަށް އެދި ދަންނަވަން. ކަލެއަށް ގޮވާލެވެންދެން މިތަނުން ނުދާތި. ސިއްރުން މެނުވީ ނުބުނެވޭ ކަހަލަ ވާހަކަތަކެއް އެބަހުރި. މިކަހަލަ ހާމަތަނެއްގަ ބުނަން ޖެހިލުން ވެސް ވޭ. ހާމާންގެ ފަރާތުން އަމާންކަމެއް ނެތް. އަހަރެންގެ ބާނދީންގެ ތެރޭގަ ވެސް. ސާހިބާ. މީ ކާކުތަ؟ ގަނޑުވަރުގެ ކާރި ދިރިއުޅޭ އަޅުންގެ ކުއްޖެއް. ކުޑަކުއްޖާފުޅަށް ޚިދުމަތް ހޯދަން އަޅުގަނޑުމެން އުޅޭކަން ކޮންމެސް ގޮތަކުން އޭނާ އެނގެން ވާހަކަ ދައްކާލަން އައީ. ކައިފުޅާ، ކިހިނެއްތަ ވީ؟ މިކުއްޖާ ބަލަހައްޓާނެ ބަޔަކު ހޯދާދިންތޯ؟ އެއީ މިކުއްޖާއަށް ރައްކާތެރިވާނެ ބައެއް. ކަލެއަށް ކިހިނެއްތަ އެނގެނީ؟ ކަލޭ އެމީހުން ދަންނަމުތަ؟ ނޫން. އެ ކުއްޖާ ބަލަހައްޓާދީ ހެޔޮކޮށް ހިތާނެކަން އެނގުނީ ކިހިނެއްތަ؟ އެއީ ރަސްގެފާނު އުފާފުޅުވާ ކަންތައް ކުރާ ބަޔަކަށްވާތީ. މިކުއްޖާއަށް ކިރުދޭން ބޭނުންވާތީ. މި ކުޑަކުއްޖާގެ އަހުލުން ކަލެއަށް އެނގޭ ނަމަ ތެދަށް ބުނޭ. އެބަޔަކު އަހަރުމެންނަށް ދައްކަބަލަ. މި ކުއްޖާ ހާންތިވެގެން ގޮސް މަރުވާން ކައިރިވެއްޖެ. ފެންނަ ގޮތުގަ ތިއީ އިބްރީ ކުއްޖެއް. އާދެ، އިބްރީ ކުއްޖެއް. ކިރުމައި މީހަކީ ކާކުތަ؟ މަންމަ. ކިރު އެބަހުރިތަ؟ އާދެ. މަންމަ ވިހޭ ކޮއްކޮގެ ކިރު. އެކުއްޖާއަށް އަދި 2 އަހަރު ނުވޭ. މަންމަ އޭނާ ވިހޭއިރު ރަސްގެފާނު އަދި އަޅުގަނޑުމެންގެ ފިރިހެން ކުދިން ގަތުލުކުރާކަށް އަމުރުފުޅެއް ނުކުރައްވާ. އެކަލާނގެ ގަންދީ ބުނަން. އަވަހަށް ދޭ. އެކުއްޖާފުޅަށް މަޑެއް ނުކުރެވޭނެ. ކުޑަ ދަރިފުޅާ. ކުޑަ ދަރިފުޅާ. ކުޑަ ދަރިފުޅާ. ކުޑަ ދަރިފުޅާ. އަހަރެންގެ އަތުން، އަހަރެންގެ އަތުން، އަހަރެންގެ އަތުން ކަލޭ ހަލާކަށް އެއްލާލި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާގެ ބިރުގަތުމަށާ ނިކަމެތިކަމަށްޓަކާ މިއަޅާގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ. މިއަޅާއީ އިބަރަސްކަލާނގެއަށް އީމާންވެގެން އިން މީހަކީމު، މުސްލިމަކީމު. އިބަރަސްކަލާނގެ ވަޢުދަކީ ތެދުކަން ދަންނަމު. އިބަރަސްކަލާނގެ ހިތްހަމަޖެހުން މިއަޅާއަށް ބާވާލައްވާނދޭވެ. މިއަޅާގެ ހިތަށް ސާބިތުކަން ދެއްވާނދޭވެ. މިއަޅާގެ ކިބައިން ޝައިޠާނާގެ ވަސްވާސްތައް ދުރުކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ވަޙީ ކުރައްވާ އޭނާ ފޮއްޓަކަށްލާ ކޯރަށް އެއްލާލަން އެންގެވީމު. އިބަރަސްކަލާނގެ ވަޢުދުގެ ތެދުކަން ގަބޫލު ކުރާ ކުރުމުން ހިތް ފުރާލަދެއްވާނދޭވެ. އިބަރަސްކަލާނގެ ނިޔާއާމެދު ހިތްހަމަޖެހުން ދެއްވާނދޭވެ. މަންމާ! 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 އަވަހަށް އަޅުގަނޑާއެކީ ހިންގަވާ. މޫސާ ހަލާކު ނުވަނީސް ހިންގަވާ. މޫސާއޭ؟ އެއީ ކާކުތަ؟ މަންމަގެ ދަރިކަލުން، މަންމަގެ ލޯބިވާ، މަންމަގެ ކުޑަ ދަރިފުޅު. ފެނާ ގަސްތަކުގެ ތެރެއިން އެމީހުން ނަގާފަ. އޭނައާ މޫސައަކީ. އެއީ ކޮން ބައެއްތަ؟ ފިރުޢައުނުގެ އާލުން. ފިރުޢައުނެ؟ ﷲ އެމީހުންގެ ހިތުގައި ދަރިކަލުންނާ މެދު ލޯބި އުފެއްދެވި. އޭނާ ދެކޭ ކޮންމެ މީހަކު އޭނާ ދެކެ ލޯބިވާން ފަށައިފި. ފިރުޢައުނަށްވެސް ނުކެރުނު އޭނާ ޤަތުލު ކުރާކަށް، އޭނާއަށް ގޯނާއެއް ކުރާކަށް. ދަރިފުޅާ، ތިކިޔާ އެއްޗެއް ނުވިސްނުނު. ކޮބާތަ ކުޑަ ދަރިފުޅު؟ ފިރުޢައުނު ގަނޑުވަރުގަ. މަރިޔަމް، ސަމާސާ ނުކުރޭ. ތެދަށް ބުނެބަލަ މަރިޔަމް. މަންމަގެ ދަރިފުޅާ މެދު ކަންބޮޑުވެފަ ހުއްޓާ މަންމަޔާ ސަމާސާ ކުރާނެތަ؟ ކޯރުގެ ފެންގަނޑު ތެރޭގަ ވަށިގަނޑު ބަންޑުމެއް ނުވޭތަ؟ ރާޅު އައިސް ގަނބައެއް ނުލާތަ؟ ކިނބުލެއް ކައެއް ނުލާތަ؟ ނީލަގެރިއެއް އޭނަ ކައެއް ނުލާތަ؟ އެ ހުރިހާ އެއްޗަކުން މާތް ﷲ އޭނަ ސަލާމަތް ކުރެއްވި. ދަރިފުޅުގެ ދެލޮލުން ދުށިންތަ؟ ލައްބަ، ދެލޮލުން ދުށިން. ދަރިފުޅާ އޭނަ އޮތީ ކިހިނެއް؟ އޭނާ ވަނީ ފިރުޢައުނުގެ އަނބިކަނބަލުންގެ ބާނދީންގެ އަތްމަތީގަ. އެމީހުން އޭނާއަށް ކިރުފޮދު އަރުވާނެ ކިރުމައި ގެނައި. ﷲ އޭނާއަށް އެމީހުންގެ ކިރު ޙަރާމް ކުރެއްވި. ބަނޑުހައިފުޅު ވެގެން އޭރު ކީރިތި ކުރައްވަނީ. ދަރިފުޅުގެ ސަލާމަތަށް، ދަރިފުޅުގެ ސަލާމަތަށް. އަޅުގަނޑު އޭރު ބާނދީންގެ އުރުގަ އޮންނަވާ ކީރިތި ކުރައްވާ މަންމައަށް ގޮވާލައްވަނީ. މަންމަ އަވަހަށް އެތަނަށް ހިންގަވާ. އޭނަ ގޮވާލަނީއޭ. މަންމަ އަވަހަށް ހިންގަވާ. އަރުޝާއި ތާޖުގެ ވެރި ރާނީ މަންމައަށް އިންތިޒާރު ކުރައްވާ، އެކަމަނާގެ ދަރިކަލުން މޫސާއަށް ކިރުފޮދު އެރުވުމަށްޓަކާ. އެކަމަނާގެ؟ އެކަމަނާ ވަނީ ދަރިކަލެއްކަމުގަ ހައްދަވާފަ. އެކަމަނާ ފިރުޢައުނަށް ދެންނެވި، އަޅުގަނޑުމެންގެ އުފަލަށްޓަކާ އޭނާ ގަތުލު ނުކުރައްވާ، ދަރިއެއްކަމުގަ ބަލަވާތޯ. މާތް ﷲ އެކަމަނާއަށް ހެޔޮ ސަވާބު ދެއްވާށި. މާތް ﷲ އެކަމަނާއަށް ހެޔޮ ސަވާބު ދެއްވާށި. ކޮންކަމަކަށްތޯ މަޑުކުރައްވަނީ؟ އަވަހަށް ހިންގަވާ، އަވަހަށް ހިންގަވާ. ސާހިބާ. އަދި ހޫރު، މިހާރު ކިރުމާ މީހާ ގެނެސްފިތަ؟ ނޫން. ކުޑަކުއްޖާފުޅު ކިހިނެއް؟ ރޮއެ ރޮއެ ވަރުބަލިވެގެން ނިދައިފި. ނިދީތަ؟ ހޭނެތުނީތަ؟ ސާހިބާ، އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު މިވަގުތު މިއައީ ކަމަނާގެ އަޚު ސިންހޫތު ވެދެވަޑައިގަތުމަށް ހުއްދައަށް އެދި ދަންނަވަން. ސިންހޫތު، ޝާހީ ދަރުބާރުން އަވަދިވެއްޖެތަ؟ މިތާ އިހަށް މަޑުކޮށްލާ. މަޑުކުރޭ. ކުޑަކުއްޖާ ރަނގަޅު. ކިރުމާ މީހާ އަތުވެދާނެ. ހުރިހާ ކަމެއް ވެސް ދެން ރަނގަޅުވެދާނެ. ހާސްވެ ނުލައްވާ. ހިތްޕުޅު ހަމަޖައްސަވާ. އަޅުގަނޑު ބޭނުންވަނީ އެކަނި ތިބެ ވާހަކަ ދައްކާލަން. ކަމަނާގެ ބާނދިއަކު މިތަނަށް ވަނަ ނުދެއްވާތި. އެމީހުން އަހަރެމެންގެ ވާހަކަ އަޑުއެހިޔަވެސް ނުދެއްވާތި. ޝާހީ މަޖިލީހުގައި ކުއްޖާއާ ބެހޭގޮތުން ކަންތައް ނިމުނު ގޮތުން އެނގިވަޑައިގަންނަވަން ބޭނުންފުޅުވަނީތަ؟ އެކަމަކު އެންމެ ފުރަތަމަ އެ ނިކަމެތި ކުއްޖާއާމެދު ތިޔަހާ ބޮޑަށް ކަމަނާ ލޯބިފުޅުވުމުގެ ސިއްރަކީ ކޮބާ؟ ބަލާބަލަ. މިތާނގަ އަހަރެންގެ މިއަތުގަ ނަގާފަހުރި ވައްޔެއް. އެއްދުވަހަކު ދެއްކި ހަނދާން އެބަހުރިތަ؟ މި އުޅާތަކާ ރަންތަކުން އަހަރެން އެތަން ފޮރުވައިގެން އުޅުނީ. ހަނދާން އެބަހުރިތަ؟ އާދެ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ކަމަނާ ކަނާތްޕުޅުގަ ހުދުބަލި ޖެހިފާ ތަންކޮޅެއް ހުރި. އެއީ ބަރަސް. ނުބައި ބަރަސް. ފަރުވާއެއް ނެތް ބަރަސް. ޑޮކްޓަރުންގެ އަތުގަ އެކަމަށް ބޭހެއް ނެތް. މި ބަލި އަހަރެންގެ މުޅި ހަށިގަނޑަށް ފެތުރިދާނެތީ ހުރީ ބިރުން. ނަމަވެސް ބަލަ. ބަލާބަލަ. މާތް ﷲ ގެ ކުޅަދުންވަންތަކަން. ކަލޭ ކުރިން ދެކެފައިވާ އެއްޗެއް މިހާރު އެބަ ފެނޭތަ؟ ނޫން، ނޫން. މިއަދު ވަރަށް ހެނދުނު އަހަރެންގެ އާދައިގެ މަތިން އިރުއެރުމުގެ ކުރިން ކޯރުގެ އައްސޭރިއަށް ފޭބިން. ނާސްތާ ކުރަން އިށީނީ. އަހަންނަށް ވީގޮތެއް ނޭނގުނު. އައީ ނިންޖެއްކަމެއް ހޭނެތުނެއްކަމެއް ނޭނގުނު. އެހިނދު އަހަންނަށް ފެނުނީ ނީލު ކޯރުގެ ފެންގަނޑު މަތީގަ ފަތާ ނޫރެއް. ކޯރުގެ އޮއެވަރު އެ ނޫރު އަހަންނާ ދިމާ އެއްލަވަމުން ގެންދޭ. އެހިނދު އަހަރެންގެ އަތް އެއާ ދިމާއަށް ދިއްކޮށްލި. އެހިނދު ހިތަށް އެރި، އަހަރެންގެ އަތުން އެ ނެގުމަށް. އަދި އެއަތުން އަހަރެންގެ މުޅި ހަށިގަނޑުގަ އެ ނޫރެއް މަތުރާލުމަށްޓަކާ އެ ނެގުމަށް އަހަރެން ދުއްވައިގަތީ. އެހިނދު އަހަރެންގެ ބާނދީންނަށް މި ކުއްޖާ ފެނުނީ ވަށިގަނޑެއްގެ ތެރޭގަ އޮއްވާ. އެ ކުއްޖާ ފެނުމުން ހިތަށް އެރި އެ ކުއްޖާގެ ސޮނިފޮދެއް ނަގާ އަހަރެންގެ ގައިގާ އުނގުޅުމަށް. ހުވަފެނުގަ ފެނުނު ގޮތަށް އެގޮތަށް ކަންތައް ކުރުމުން ބަލި މުޅިން ފަސޭހަވި. ބަރަސް ފަސޭހަވާން ފަށައިފި. އަހަންނަށް އެ ބައްޔެއް ދުވަހަކުވެސް ނުޖެހޭ ފަދަ. ކަމަނާގެ އަރިހުގައިވާ މީހުންނަށް ތިޔަ ވާހަކަ ވިދާޅުވީމުތަ؟ ނޯ. އެކަން އަހަރެން ވަންހަނާ ކުރިން. ކަލޭ ގާތު މިވަގުތު ނޫނީ ނުބުނަން. ކަށަވަރުން އަހަންނަށް އެނގިއްޖެ މީ ﷲގެ މަތިވެރި ނޫރުފުޅެއްކަން. މިހެންވެގެން އެކުއްޖާ މި ރައްކާތެރިވަނީ. ވައްދަންތަ؟ އެކުޑަ ކުއްޖާ ގެނަ ކިރުމާ މީހާ ކަންނޭނގެ އެއީ. ސާހިބާ، އެކުއްޖާފުޅު މިހާރު އެބަ ބުއްބުއެ. ކިހިނެއް؟ އޭނާގެ މަންމަ ގޮވައިގެން އައިސް ހަމަ އުރާލާއިރަށް އެކުއްޖާ ބުއްބޯން ފަށައިފި. ބޭބެ މާފުކުރޭ. އެކުއްޖާ ދެކިލާފަ އަންނާނަން. އެކަމަކު މަޑުކުރައްވާ. އެކުއްޖާ ކިރުބޯން ދޫކޮށްލައްވާ. އަޅުގަނޑު މިހިރީ ދާންވެފަ. އަޅުގަނޑު އަތުގަ ހުރި ވާހަކަތައް ވެސް ދަންނަވަން ބޭނުން. ކަލާނގެ ޙަޟްރަތާ ގުއްތަންވެވަޑައިގަންނަވާނެ ގޮތެއް ދަންނަވަންތަ؟ އާ، ބުނޭ. އެކަލާނގެ މަތިވެރިކަން އަހަންނަށް މިވަނީ ދައްކަވާފަ. އަހަރެންގެ ބަލި މިވަނީ ފިއްލަވާފަ. ނާއުއްމީދުވުމަށްފަހު މިވަނީ ޝިފާ ދެއްވާފަ. ކޮއްކޮ ދެނެވަޑައިގަންނަވަންތަ؟ މާތް ﷲ ގެފުޅެއް މި ބިމުގަ ލައްވާފަވާކަން؟ މާތް ﷲ އެތަން ލައްވާފަވަނީ އަޅުކަން ކުރުމަށާ އަމާންކަން ލެއްވުމަށްޓަކާ. ކުޅަދާނަވެގެންވާނަމަ އެ ގެފުޅަށް ޙައްޖުވުން އަހަރެމެން މައްޗަށް ފަރުޟު ކުރެއްވި. އާ. ބޭބެ ތިޔަވާހަކަ އަހަރެންގެ ބޮލުފުނާ އަޅާދޭ ބާނދީ ބުނި. އިސްލާމް ދީން އުނގަންނާދިނީ އޭނާ. މާތް ﷲ އިބްރާހީމްގެފާނަށް ގެފުޅު ބިނާކުރާ މިތަން އެންގެވި. އެކަލޭގެފާނު ގެފުޅު ބިނާކުރެއްވީ ދަރިކަލުން އިސްމާޢީލްގެފާނާއެކު. އެތަން ނަމާދު ކުރާ މީހުންނަށާއި އަޅުކަން ކުރާ މީހުންނަށްޓަކާ ޠާހިރު ކުރެއްވި. މާތް ﷲ ދެއްވި މަތިވެރި ނިޢުމަތަށް ޝުކުރު ދެންނެވުމަށްޓަކާ ގެފުޅަށް ޙައްޖަށް ދާން ފެނޭތަ؟ ކަމަނާއަށް ތިޔަކަން ކުރެވޭނެހެނެއް ހިއެއްނުވޭ. ކަމަނާގެ މައްޗަށް ވެރިވެފައިވަނީ ނުލަފާ ރަސްކަލެއް. ކަމަނާ މާތް ﷲ އަށް އީމާންވެވަޑައިގެންފައިވާކަން އެނގިއްޖެނަމަ އޭނާ ކަމަނާ ޤަތުލު ކުރާނެ. އެކަމަކު، އެ ގެފުޅަށް އުރަކޮޅެއް ހައްދަވާ. ޖަވާހިރާއި ރަނުން ގިރިޓީ ކޮށްފައިވާ ރިހި އުރަކޮޅެއް ހައްދަވާ. އަހަރެން ހޭދަކޮށްގެން އެ އުރަކޮޅު ހަދާފި ކަމަށް ބަލާ. ދެން ކާކު އެ އުރަކޮޅު ހިފައިގެން އެ ގެކޮޅު އަރިހަށް ދާނީ؟ އަހަރެން. ކަލޭ؟ އާދެ. ކިހިނެއް؟ ފިރުޢައުނާ ހާމާނުގެ ސިފައިންގެ ބެލުމުގެ ދަށުގަ އަހަރެން އެ ގެންދާނީ. ތިޔަ ބުނާ އެއްޗެއް ނޭނގުނު. ސައިނާގެ އަނެއްފަރާތުގައިވާ އެންމެ ދުރުއިރުމަތީގެ ރަށްތަކަށް އަޅުގަނޑު އަރުވާލުމަށް ފިރުޢައުނު ކަނޑައަޅައިފި. ބަހަނާއަކަށް ހެދީ ސޫރިޔާއާ ހަނގުރާމަ ކުރުމަށް ކަނޑައެޅިފައިވާ ކަނޑައެޅުން. އެހެންކަމުން އޭނާ ބޭނުންވަނީ ބަދަވީންގެ ހަމަލާތަކުން އޭނާގެ ބުރަކަށި ސަލާމަތް ކުރަން. ކަލޭ ގަބޫލު ކުރީތަ؟ އެކަމަށް މަރުޙަބާ ވެސް ކިން. ސަހަރާގެ ހަނަފަސްކަމުގަ ހަލާކުވާން އެދެނީތަ؟ ގަދައަށްވާ ބަދަވީންގެ ހަމަލާތަކުގެ ސަބަބުން. އެއީ އޭނަޔާ ތިމާކަމުގެ ޖަޒާ ދޯ؟ ކަލެއަކީ އޭނާގެ ބޮޑުބޭބެގެ ދަރި. ދެރަ ނުވޭ ކޮއްކޮ. އަހަރެން އެކަމަށް މަރުޙަބާ ކީ ފިރުޢައުނު ދެކެ ލޯބިވާތީއެއް ނޫން. އެކަމަކު އަހަރެންގެ ދީނާގެން ސަލާމަތްވުމަށްޓަކާ. ހާމާން ހުރިހާ ކަމެއްގެ މައްޗަށް ވެރިކުރުވި ދެނެވަޑައިގަންނަވަމުން ނޫންތަ؟ އަހަރެމެންގެ ވަށާގެން މިހާރު އެވަނީ އޭނާގެ ޖާސޫސުން. އިބްރާހީމްގެފާނު ބިނާ ކުރެއްވި ގެފުޅު ހުރިތަން ކަލެއަށް އެނގޭތަ؟ ޙައްޖަށް ދެވެންދެން އެތަން ހޯދަން މަސައްކަތް ކުރާނަން. އާ. އެއީ އަހަންނަށްވެސް އޮތް ފުރުޞަތެއް. ﷲގެ ގެފުޅަށް މޮޅު އުރަކޮޅެއް ހަދިޔާ ކުރުމަށް ކަލޭ އަތުގަ ފޮނުވައިގެން. މަންމާ، މޫސާ ދެއްވާ. އަވަހާރަފުޅު ލައްޕަވައިފި. ތެދުވަންނަވާ މަންމާ. ޢަރްޝާއި ތާޖުގެ ވެރި ގަނޑުވަރުގެ ސާހިބާ، ޤައުމުގެ ވެރިކަމަނާއާ ބައްދަލު ކުރައްވަން ތެދުވަންނަވާ. ކަލޭ ކިރުދޭން ކުރިމަތިލީ ކިހިނެއް؟ އެއްވެސް ކިރުމަޔަކާ ގަބޫލު ނުވުމުގެ ސަބަބުން ކިރިޔާ މަރުނުވި. ސާހިބާ، އަޅުގަނޑަކީ ވަސްމީރު ކިރު ރަނގަޅު ކިރުމައެއް. ނިކަން ރަނގަޅަށް ބުނެބަލަ. ތިޔައީ އެކުއްޖާގެ މަންމަތަ؟ ސާހިބާ، އަޅުގަނޑަކީ ކިރުމާ މީހާ. ކަމަނާ އެދިވަޑައިގަންނަވާނަމަ، އެ ކުއްޖާގެ މަންމައަކަށް މިވަގުތުން ފެށިގެން ވެދާނަން. އެކުއްޖާ ކަލެއާ ވަރަށް ވައްތަރު. އަހަރެން މިއަހަނީ އެއީ ކަލޭގެ ރަހިމުގެ މޭވާއެއްހޭ. ސާހިބާ، އެއީ އަޅުގަނޑުގެ ކުއްޖެކޭ ދެންނެވިޔަސް ގަބޫލުފުޅެއް ނުކުރައްވާނެ. ކިހިނެއްތޯ އޭނަ ކޯރަށް ޣަރަގު ނުވާ ގޮތަށް، ކިނބުލެއް ނުކާ ގޮތަށް، މިނިކާ އެއްޗެއް ނުކާ ގޮތަށް އެއްލާލާނީ؟ އެއަށްފަހު ފެނުނީ ކަމަނާގެ އަރިހުގަ އޮއްވާ. ކަމަނާގެ ރައްކާތެރިކަމާ ބެއްލެވުމުގެ ދަށުގަ ވަނިކޮށް، އެކުއްޖާ ކިރުދެއްވަން ކިރުމައިން ގެންނެވުމުން އެކަކާވެސް ގަބޫލެއް ނުވި. ދެން އަޅުގަނޑު ގެންނެވުމުން އަޅުގަނޑު ގާތުން ކިރު ބުއި. ސާހިބާ، މީ ވަރަށް ބޮޑު ހަގީގަތެއް. ތިޔައީ ކޮން ދަރިކޮޅެއްގެ އަންހެނެއްތަ؟ ޔަޢުޤޫބްގެފާނުގެ ދަރިކޮޅު. ފިރިޔަކީ ކާކުތަ؟ ބޮޑުބޭބެގެ ދަރި، ލާވީންގެ މީހެއް. ކޮންކަމެއްތަ ކުރަނީ؟ ބަނީ އިސްރާއީލް ބާގާގެ އެހެން މީހުންހެން އެއީ ރަސްގެފާނުގެ އަޅެއް. ބުދުފައްޅިތައް ހެދުމަށާ، ކޯރުތައް ކޮނުމަށާ، ބަރުތަކެތި އުފުލުމަށްޓަކާ އަޅުވެތި ކުރެވިފައިވާ މީހެއް. ނަމަކީ ކޮބާ؟ އިމްރާން ބުން ޔަސްހަރު. އަޅުމަސައްކަތަށް ގެންދެވުނީ ދެތިން މަސް ކުރިން. އޭނަ އެއްލާލެވުނީ ކޮންތާކަށް ކަމެއް ނޭނގެ. ކިތައް ކުދިން އެބަތިބިތަ؟ އަންހެން ދަރިފުޅު މަރިޔަމާ، އުމުރުން އަދި އެންމެ 2 އަހަރުވެސް ނުވާ ހާރޫން. މޫސާއަށް ކިރުފޮދު އަރުވާ ކިރުމެޔަކަށް ވާން ބޭނުންތަ؟ އެ ކުއްޖާ ކިރުދީ އަހަރުމެންނާ އެކުގަ އުޅޭނީ. ސާހިބާ. އަޅުގަނޑުމެންނަކީ ފަގީރު ބައެއް. މޫސާ އަޅުގަނޑަށް ދެއްވައިފި ނަމަ، ކަމަނާގެ ދީލަތިކަން ފޯރާނެ. އަހުލުންނަށާ ތިމާގެ މީހުންނަށް އެތިކޮޅު ފޯރުކޮށްދެވޭނެ. ކަލެއަކީ ޞަރީޙު އަންހެނެއް. އިދިހޫރު. މޫސާގެ ކިރުމައި މީހާ ކިރުދީ ބަލަހައްޓާތީ ދޭ މުސާރަ ލިޔޭ. އެއީ މޫސާ ދުވާލަކު ދެފަހަރު އަހަރެންގެ އަތަށް ގެނެސްދޭންވާނެ. އިރުއަރާ ވަގުތާ، ހަވީރުގެ ވަގުތު، އަނދިރިވުމުގެ ކުރިން. ދުނިޔެއަކީ ހެއްލުންތެރި ތަނެއް. މީހަކު އެ ދުނިޔެއަށް ބޯލަނބައިފިނަމަ، ދުނިޔޭގެ ޒީނަތަށް ގެއްލެނެވިދާނެ. އެތަނުގެ އުއްމީދުތަކުން ގެއްލެނެވިދާނެ. އޭނާގެ އަޖަލު ޖެހެންދެން އެއީ ހިތާމައިން ފައިދާއެއް ކުރާނެ ދުވަހެއް ނޫން. އެ ދުވަހު އޭނާ ހިތާމަ ކުރާނެ. މަރުވުމަށްފަހު އޮތީ ސުވަރުގެ ނުވަތަ ނަރަކަ. ވަންތަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން އެދެނީ އިބަ ރަސްކަލާނގެ ރަޙްމަތަށް. އާމީން. ވަންތަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން ބިރުގަންނަނީ އިބަ ރަސްކަލާނގެ ޢަޒާބު ދެކެ. އާމީން. ނޫން، ނޫން. ކަލެޔަށް ހަލާކު ހުރި މޮޔަ މީހާގަނޑާ، ސިކުނޑި އުނި މީހާގަނޑާ، ފިރުޢައުނު ކޯފާކޮށް، އޭނާގެ އިރާދަފުޅަށް ގޮންޖަހަނީތަ؟ އަހަރެންގެ ތިމާގެކަން ދެކެވަޑައި ނުގެންނެވި ނަމަ ކަލޭ ގަތުލު ކުރާނެ. އަރުޝާ ތާޖުގެ ޚިދުމަތް ދޫކޮށްލާފަ އަބަދާ އަބަދު ތިޔަ އުޅެނީ އެ ގޮތްކުޑަ ވިޔާނުދާ ދަށް ފެންވަރުގެ މީހުންނާއެކު އެމީހުންގެ ޚިދުމަތުގަތަ؟ ބައްޕާ، އެމީހުންނާ މެދު އިހާނެތިކޮށް ނުހިތާ. އެމީހުންނަކީ މި ބިމުގައިވާ އެންމެ ރަނގަޅު މީހުން. އެމީހުންނަކީ ﷲ ގެ ވަޖްހުފުޅަށް އެދި ހެނދުނާ ހަވީރު އެކަލާނގެ އަޅުކަން ކުރާ މީހުން. އަހަރެންގެ ކުރިމަތިން ނިކަމެތިކަމާއެކު ދުރަށްލާ. ތާބޫކުން އެމީހުން ވީދާ ކުދިކުދި ކޮށްލާ. ގަނޑުވަރުގެ ފާރުން އެތެރެއަށް ވަންނަތަން ފެނިއްޖިއްޔާ އެބައިމީހުން މަރާލާ. ބައްޕާ، މާތް ﷲ ގެ ކޯފާޔާ ޢަޒާބު ބައްޕަގެ މައްޗަށް ލަފާނެތީ ބިރުގަނޭ. ކަލޭގެ ކަލާނގެ ނިޢުމަތް ދެއްވި މީހުންނަކީ އެއީތަ؟ ކަލޭގެ ދީނަކީ ރަނގަޅު ދީނެއް ނަމަ، އެ ދީނަށް ވަންނާނީ އެންމެ ދަށް މީހުނެއް ނޫން. އޭ ބައްޕާ، އެ މޮޔަމީހާއާ ޖަދަލު ނުކުރައްވާ. އަޅުގަނޑުމެންގެ ކަލާނގެތަކުގެ ބަދަލުގައި އޭނާގެ ކަލާނގެ ވާހަކަ އެ ދައްކަނީ. ﷲ ފިޔަވާ އިލާހެއް ނެތް. އެހެންތަ؟ އެހެންވިއްޔާ ކަލޭ ކަލާނގެއަށް ކަމަކަށް ދަންނަވަންޏާ އެ ކަލާނގެ އިޖާބައެއް ނުދޭނެ. ކަލެއަށް މިކަމުގަ ގޮންޖަހަން މައްޗަށް އަތްއުފުލައިގެން ކަލޭ ކަލާނގެއަށް ދަންނަވަބަލަ. ރަނުގެ ކަދުރުއޮށެއްގެ މިންވަރު ދެއްވާތޯ؟ ގޮދަން އޮށެއްގެ މިންވަރު ދެއްވާތޯ؟ ކަލޭގެ އަޑުގެ ރައްދު އަޑުނޫނީ ނުއިވޭނެ. ނޫން. އެކަލާނގެ ޙަޟްރަތުން ޖާހިލުން އެދޭ ކަހަލަ ކަމެއް ނޭދޭނަން. އަހަރެން މިހިރީ އެކަލާނގެ ޙަޟްރަތުން ސީދާ މަގުގަ. އެކަމަކު އަހަންނަށް ފެންނަ އެއްޗެއް ކަލެއަކަށް ނުފެނޭ. ކަލޭ ކަނުކަމުގައި ވިޔަސް ކަލެއަށް ފެންނަން މަޖުބޫރު ކޮށްފާނަން. ކަލޭ ބީރަސް އަހަން މަޖުބޫރު ކޮށްފާނަން. ހަލާކުހުރި. ކަލެއާ އެއްފަދަ މީހަކާ އެއްގޮތަށް ވާހަކަ ދައްކަނީތަ؟ އަހަންނަކީ ފިރުޢައުނުގެ ޚާދިމް. ދެ ބަގީޗާގެ ވެރިޔާ. ކަލެއަށްވުރެ އަހަރެންގެ މުދަލާ މީހުން މާ ގިނަވާނެ. ހާނޫ، ކަލޭގެ އަޚު ދޫކޮށްލާ. ފިރުޢައުނު ކަލޭގެ ބައްޕަޔާ ދޭތެރޭ ކަންތައް ކުރި ގޮތެއް ނުފެނޭތަ؟ އޭނާ ދޫކޮށްލާ. އޭނާގެ ވާހަކައެއް ނުބައިކަމެއް ނުފޯރާނެ، ދޫކޮށްލާ. ސިން ހައުތް، އަހަރެންގެ އަޚުގެ ދަރިފުޅާ. ކަލެއަކީ ފިރުޢައުނު ލަޝްކަރުގެ އިސް ވެރިންގެ ތެރެއިން ވެރިއެއް. ކަލެއަކީ ރާނީގެ އަޚު، ފިރުޢައުނުގެ ބޮޑުބޭބެގެ ދަރިފުޅު. އަހަންނަށް އެނގިފައިވާ ގޮތުގަ އިރުމަތީ ލަޝްކަރުގެ ވެރިކަން ކަލެއާ ހަވާލު ކުރައްވައިފި. އަހަރެންގެ މި ދަރިފުޅު ސީނުއާ ބެހޭ ގޮތުން ފިރުޢައުނަށް ދަންނަވާދޭންވީނު. ފަހަރެއްގަ ކަލެއަށް ހުއްދަ ދެއްވަފާނެ. ކަލޭގެ ލަޝްކަރުގަ އޮފިސަރެއްގެ ގޮތުގަ ހިމަނުއްވާދެއްވާތޯ؟ އޭރުން އަހަންނާ ވަކިވެދާނެ ނޫންތަ؟ 9 ވަރަކަށް އަހަރަށް އޭނާގެ އަޚާޔާ މި ގަނޑުވަރާ ދުރަށް ފޮނުވާލެވިދާނެ ނޫންތަ؟ އޭރުން ފަހަރެއްގަ އޭނާ އިސްލާހުވެދާނެ ނޫން؟